伊朗會當講做是網路管控上蓋嚴格國家之一，也毋過這馬伊朗的總統煞宣布欲來解除對 WhatsApp 佮 Google Play 禁令，講這是放寬網路限制的第一步。各種手機仔囥佇櫥窗內底，予伊朗民眾選買。毋過伊朗政府長期嚴密監控國民對網路使用，控管是全世界第一、第二嚴格。到底這次伊朗宣布解除 Meta 下即時通訊應用程式 WhatsApp 佮 Google 公司 Google Play 禁令，因為外政府官員認為社群平台反倒會助長反政府運動，所以 Facebook 前身是推出 X 佮 YouTube 等美國公司的社群平台，到這馬也是封鎖當中。 آره خوشحالم مخصوصا بیشتر برای خود گوگل پلی چون یه جورایی بهترین فروشگاه اپ توی جهان حساب میشه از این لحاظ آره به نظرم باید رفع فیلتر میشدش。就算伊朗政府直接禁止這社群媒體，毋過民眾也是有法度勉強用虛擬私人網路 VPN 規避政府的封鎖。今年7月中旬，伊朗總統裴澤斯基安嘛承諾欲解除伊朗的網路限制，煞遭著136個國會議員的反對。𪜶感覺開放了後，會予美國或者是以色列等外來勢力透過社群平台監視。毋過改革派無按呢認為，相信長期封鎖敢會予民怨閣較嚴重，影響政府的公信力。 چیزی هستش که مردم عام مردم میخوان که فیلترینگ برداشته بشه. حالا یه سری خب یه سری افراد جزئی هستن که این مسائل رو میخوان که فیلترینگ بشه به صورت جزئی حاشیه. این امری هستش که باید نه تنها این اپلیکیشن، سایر اپلیکیشن ها فیلترینگ برداشته بشه و مردم بتونن به صورت آزاد تو با دنیای خارج و با دنیای داخل بتونن ارتباط داشته باشن。伊朗資訊佮通訊技術部長哈希米表示，佇取消網路限制方面，政府已經行出第一步，未來猶閣會大膽放寬對其他網路平台限制。毋過目前除了 WhatsApp 佮 Google Play 以外，大部分的民眾也是靠 VPN 去其他受限制社群媒體。公視新聞新樂貝編譯。